บอสโจเดือด เริ่มแล้ว ไผกะซ่าง คันจะจ้างสาวน้อย ถ้าบ่มีเงินอย่าสู่จ้าง ถ้าบ่มีเงินอย่าสู่จัด ต่อไปนี้ต้องจ่ายก่อน 30 เปอร์เซ็นต์ ก่อนวันงานที่จะฮอดมื้อแสดง ต้องจ่ายครบทุกบาททุกสตางค์ ถ้าบ่ซั้นสาวน้อยจะบ่ไปตั้งเวทีแสดงให้ กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่าน มาพบมาพ้อกับข้อยเจเว้าลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารค่อนข้างว่าเดือด เกี่ยวกับหัวหน้าวงหมอลำ เกี่ยวกับวงหมอลำเลยแหละ เกือบทุกวงจะเห็นดีเห็นพ้องต้องกัน แบบที่บอสโจเคยออกมากล่าวก่อนหน้านี้แล้ว ตอนนี้ไปอาจจะเป็นบรรทัดฐานหน้าใหม่สำหรับวงการหมอลำและกับผู้จัดผู้จ้าง เพราะว่ามาในมื้อนี้สดๆฮ้อนๆ ติดค้างเงินจากวงสาวน้อยเพชรบ้านแพงอีกแล้ว เป็นเจ้าภาพคนใดบ่ขอเอ่ยชื่อซะท่านผู้ชม เฮ็ดให้บอสโจออกมาเคลื่อนไหว ติดอีกแล้ว ค้างอีกแล้ว ประมาณ 3-4 ล้านกว่าบาท จึงเฮ็ดให้บอสโจของขึ้นและออกมาประกาศใช้กฎเหล็กแบบที่บอสโจก็เคยเว้าเคยว่ามาก่อนหน้านี้แล้ว ท่านผู้ชม เดี๋ยวจะไปอ่านสู่ฟัง ลาวออกมาเคลื่อนไหวว่าแนวใด ผมขอประกาศอย่างชัดเจน งานวิก แม้กระทั่งงาน กทม. ใครจัด ใครจ้าง ก่อสร้าง ถ้าบ่จ่ายวงครบก่อนแสดง วงก็จะไม่ทำการแสดง ว่าซั้นเด้ และบ่ฮับคิวงาน แฟร์ๆ บ่ฮับคิวงานของท่านเลย แบบแฟร์ๆ ทั้งสองฝ่าย ข้อยเจ็บมาหลาย โดนมาตลอด 3-4 ล้าน แล้วตอนนี้ และต่อจากนี้ เดี๋ยวจะขอดำเนินคดีกับคนที่ติดค้างเป็นเคสๆไป โดนแน่ๆ ท่านผู้ชม นอกจากออกมาโพสต์แบบนี้แล้ว บอสโจยังออกมาเคลื่อนไหวเฮ็ดเป็นคลิป ท่านผู้ชม เฮ็ดเป็นคลิปออกมาอย่างดี เว้าละเอียดยิบ ลาวบอกว่านะ ต้องจ่ายก่อน 30 เปอร์เซ็นต์ ถ้ากรณีว่าโทรมาขอจองคิวงาน โอเค ทางซ้อนุชจองคิวงาน ซอกคิวงานได้เรียบร้อย วันที่นี้ วันที่นี้ เจ้าต้องจ่ายก่อน 30 เปอร์เซ็นต์ แล้วซ้อจึงจะลงตาตารางงานล็อกเป้าวันที่ให้เจ้า แล้วบัดนี้จ่ายก่อน 30 เปอร์เซ็นต์แล้ว มื้ออื่นจะทำการแสดง มื้อนี้เจ้าต้องมาจ่ายอีก ยังเหลือ 70 เปอร์เซ็นต์นะ รวมทั้งหมดคือ 100 เปอร์เซ็นต์ แล้วมื้ออื่นจึงจะทำการแสดงได้ ถ้ามื้อนี้เงิน 70 เปอร์เซ็นต์ยังบ่เห็นเงินเข้าบัญชีทางบอสโจ วงจะบ่เคลื่อนทัพไปตั้งอยู่หน้างานให้เจ้าเป็นอันขาด อันนี้คือชัดเจนแล้วนะ เนาะ ที่สำคัญฝากทุกคนไปฟังคลิปนี้จากบอสโจ ขออนุญาตเด้อบอสโจเด้อ ไปฟังจากปากบอสโจ แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย เจอติดค้างอีกแล้ว ฉะนั้นผมขอประกาศอย่างเป็นทางการนะครับ ต่อไปนี้งานวิกงานหล่อมสังกะสีนะครับ ต่อไปนี้ใครจะจ้างสาวน้อยเพชรบ้านแพงเด้อนะครับ ผู้จัดฟังไว้นะครับ ท่านต้องจ่ายก่อน 30 เปอร์เซ็นต์ แล้วก็ก่อนถึงวันทำการแสดงต้องจ่ายผมให้ครบก่อน ถ้าไม่ครบผมไม่ไปทำการแสดงนะครับ วงไม่สามารถไปทำการแสดงได้ เพราะว่าผมโดนมาเยอะ เจ็บมาเยอะ ตอนนี้ 3 ถึง 4 ล้านแล้วนะครับ หมอลำลงทุนเยอะมากนะครับ หมอลำทุกการลงทุนครับ ย่อมมีความเสี่ยง ผมเข้าใจผู้จัดนำเด้ครับ แต่ว่าอีกส่วนหนึ่งก็คือ ถ้าเจ้าบ่มีทุนสำรอง อย่าจัดเถอะ มันเหนื่อยเจ้าของ หมอลำก็กลายเป็นต้องมาติดค้างกัน เสียเวลาไปฟ้องกันอีก แล้วผมเสียเวลา เสียดายวันเวลา เสียโอกาสที่จะรับงานอื่นอีกเด้บัดนี้นะครับ ฉะนั้นคือต่อไปนี้ ใครจ้างสาวน้อยแพง ใครก็ช่างนะครับ จากงานกรุงเทพหรืองานต่างจังหวัดก็ช่างนะครับ มัดจำประมาณ 30 เปอร์เซ็นต์ แล้วก็ต้องจ่ายผมครบก่อน ผมค่อยจะมาทำการแสดงนะครับ โดนมาเยอะนะครับ ตอนนี้ 3 ถึง 4 ล้านเลย เจ็บหลายครับตอนนี้ ขอประกาศอย่างชัดเจนกันแล้วกันครับ ขอบคุณครับ ในการรับชมคลิปนี้ครับ โอเคเนาะ ชัดเจน เหตุการณ์และปัญหานี่มันแก้บ่ตกมาตั้งแต่อดีต มาตั้งแต่อดีต วงยิ่งใหญ่ วงยิ่งดัง ยิ่งมีปัญหานี่ เพราะอิหยังว่าติ วงดังวงใหญ่ ไผๆ ก็ฮู้จัก ไผๆ ก็อยากจ้าง เพราะมีศิลปินดังคืออุ๋งอิ๋ง เป็นวงแห่งโซเชียล เป็นวงแห่งยุค ยิ่งมีคนจ้างหลาย ก็ยิ่งมีคนติดหนี้หลาย ปัญหานี้แก้บ่ตกมาหลายฟ้าหลายปี วงหมอลำใหญ่ๆ ก็เจอปัญหานี้เช่นเดียวกัน จนมาถึงยุคบอสโจ บอสโจเข้ามาคุมปีนี้เป็นปีที่ 8 ก้าวเข้าสู่ปีที่ 9 จนหาทางออกจนได้ ปัจจุบันนี้วงหมอลำจะบ่แคร์ลูกค้า สมัยก่อนวงหมอลำต้องไปของานนำลูกค้า ต้องไปแคร์ลูกค้า เอาใจลูกค้า หลุดผ่อนสั้นผ่อนยาวให้ผู้จัด ผู้จัดนี่ก็คือลูกค้า เป็นตาหลุดก็หลุด บางครั้งเฮาไปนี่ลบค่าใช้จ่ายแล้วก็ทอทุน ก็จำเป็นไป เพราะอยากได้ลูกค้า มาทุกมื้อนี้มันเปลี่ยนกันตาลปัตร ลูกค้าต้องมาของ้อผู้จัดผู้จ้าง ต้องมาของ้อ ขอคิวงานนำบรรดาวงหมอลำ สมัยก่อนวงหมอลำต้องเดินทางไปหาเจ้าภาพอยู่ที่บ้าน เอาสัญญงสัญญาเข้าไปเขียนอยู่ที่บ้านเขาเลย ผู้จัดงานเลย เขียนให้เสียน้ำมูกน้ำมันไป ทุกมื้อนี้ ลูกค้าต้องเดินทางมาหา ต้องได้โทรหา นัดคิวงาน นัดเดินทางมาหาสำนักงาน ซึ่งมันเปลี่ยนไปแล้ว บอสโจจึงเห็นโอกาสแบบนี้ ก็เลยเปลี่ยนกฎเกณฑ์ซะเลย จ่ายก่อน 30 ก่อนมื้อแสดงปั๊บต้องจ่ายครบ จ่ายอีก 70 บวกทั้งหมดคือเป็น 100 ถ้าบ่จ่าย บ่ไปตั้งเวที หรือว่าไปตั้งอยู่หั่นแล้ว ถ้าบ่จ่าย บ่ทำการแสดง ยกเวทีกลับคืนซั้นตั่ว บาดนี้เจ้าภาพเจ้าการเจ้างาน ผู้ดีก็มี ผู้บ่ดีก็มี ลาวก็ขึ้น ลาวเดือดแฮงเด้ อยู่ตามคลิป บ่มีเงินอย่าจัด บ่มีเงินอย่าจ้าง ถ้าเจ้าจัดเจ้าจ้าง มันบวกลบคูณหารบ่ได้กำไรแล้วจะมาค้างวงเงินหมอลำ หมอลำต้องใช้ต้องจ่าย ต้องเสียเงินเป็นแสน ค่าน้ำมูกน้ำมันไปกลับเป็นแสน ยังเงินจะให้ลูกน้องลูกน้องอีกตื่ม ควักเงินตัวเองให้จักลูกน้อง แล้วเจ้าภาพเจ้าการเจ้างานบ่จ่ายให้วงหมอลำ หมอลำก็ค้างติ ตายติล่ะ หมอลำต้องรับผิดชอบ ยังไคที่ว่าวงสาวน้อยเพชรบ้านแพงเป็นวงใหญ่ มีเงินมีคำมีทุนสำรองหลาย สามารถควักเงินตนเองให้ แต่ว่าถ้าเป็นวงหมอลำขนาดน้อยนะ วงหมอลำทุนน้อยนะ จะควักเงินตนเองให้ลูกน้อง ตนเองก็จะตาย ถ้าบ่ให้ลูกน้อง ลูกน้องก็จะเว้าให้โตอยู่ ลูกน้องต้องกินต้องใช้ต้องจ่าย มันเกิดปัญหานี้ขึ้นมา บอสโจก็เลยเดือด และข้อยคิดว่า ฤดูกาลหน้า ฤดูกาลต่อไป วงอื่นต้องเฮ็ดแบบบอสโจแน่นอน บ่แต่เฉพาะสาวน้อย ต่อไป วงอื่นๆ โลด เดี๋ยวจะประกาศฤดูกาลหน้า สังเกตเบิ่ง วงอื่นต้องประกาศนำ วงใหญ่ขยับ วงหมอลำแห่งอนาคต วงหมอลำแห่งระดับแถวหน้า ขยับเขยื้อน วงน้อย วงเล็ก วงน้อย ตามหลังกันเป็นแถว ต่อไปเจ้าภาพเจ้าการเจ้างาน ต้องได้มาง้อวงหมอลำ บ่แม่นวงหมอลำต้องได้ไปง้อขอคิวงาน เอาคลิปนี้เอามาฝากมาต้อนกันเพียงส่ำนี้ ก่อนนอนฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็น ขอความกรุณาส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี บ๊ายบาย